그럼 여기서 문현철 한국재난관리학회 부회장 겸 전 산불학회장 연결해 경남 산청 산불 현장 상황 알아보겠습니다. 예, 교수님 지금 나와 계십니까? 네, 여기는 산청 산불 현장에 나와 있습니다. 네, 자 지금 경남 산청 산불 현장에 계시다 이렇게 말씀을 해주셨는데 현재 산불 상황 어느 정도 심각한 겁니까? 네, 이곳 산청에서 발화된 산불은 서쪽의 하동군 옥종면 쪽으로 번져서 지금 화산이 굉장히 길어져 있는 상태이고요. 특히 좀 하동 옥종 쪽에 산불이 빨리 잡히지 않는 것으로 파악이 됩니다. 오늘 13시 진화율이 65%였는데 지금 16시가 좀 넘어갈 때 겨우 조금 한 70%에 육박하지 않냐 진화율이 이렇게 보여지는데요. 예. 지금 화선이 한 13km 정도로 지금 이렇게 파악이 되고 있습니다. 지금 헬리콥터들이 지금 방금 이제 공중 진화 운항을 막 마쳤습니다. 계속 헬리콥터들이 대형 헬기들이 물을 퍼부었습니다. 예, 오전에는 저희가 안개로 헬기 진화 작업이 어려웠다고 들었는데 현재는 진화 작업이 어떤 식으로 진행 중입니까? 네, 아까 제가 이곳 현장에 올 때는 그 연기들이 계곡에 자욱히 깔려 있는 연무 현상으로 헬리콥터 운항이 사실상 어려울 정도로 시야가 매우 안 좋았습니다. 그런데 이제 오후 15시가 넘어서면서부터 조금씩 시야가 좀 맑아져서 헬기들이 집중적으로 이렇게 진화를 했는데요. 지금 이곳 현장 산청 양수발전소 주차장에 마련된 통합 산불 지휘센터에서 바라보면 양수발전소를 바라보면 오른쪽 산 봉우리에서 계속 연기가 피어 올랐어요. 그런데 2시간 넘도록 초대형 S-64와 군용 치누크 헬기 4대가 집중적으로 물을 퍼부었는데도 아직도 연기가 조금씩 피어오릅니다. 이것은 우리나라 산림 상황이 얼마나 연료 물질로 가득 차 있나를 보여주고 있다고 생각이 됩니다. 예. 낙엽층이 그렇게 두껍게 쌓여 있어서 그리고 숲 내에 그런 연료 물질로 가득 차 있고 또 경사가 심하고 인도가 없어서 지상진화대원들이 접근하기 어려워서 초대형 헬리콥터로 한 2시간 가까이 계속적으로 5대가 다니면서 물을 퍼부었지만 지금도 연기가 나는 것은 그렇게 숲에 낙엽층이 두껍게 쌓여 있어서 불씨가 쫙 깊숙이까지 들어가 있다는 이야기고 이것은 강풍이 불면 언제든지 재발화할 가능성이 많다. 이렇게 평가됩니다. 네, 자 그래서 현재 그 산불 진화에 굉장히 좀 어려움을 겪고 있다 이렇게 분석을 해주셨고 경남 산청군이 지리산 입구 쪽이잖아요. 그래서 인근의 지리산 쪽으로 좀 불이 번지진 않을까 좀 걱정이 되고 있는데 이 상황은 좀 어떻게 보십니까? 아주 좋으신 지적인데요. 저도 지금 사실 여기 있으면서 조마조마한 게 뭐냐면 지금 이 산청 양수발전소의 이 물들은 지리산 계곡의 물이고 저쪽 그 중산리 넘어 지리산 천왕봉 계곡에서 흘러내려오는 물들로 지금 추정이 됩니다. 이곳의 불길을 저 봉우리 아까 제가 말씀드린 계속 헬기로 물을 부어도 지금 연기가 지금도 지금 피어오르고 있는 이곳 봉우리들을 그리고 하동군 옥종면 쪽의 불길을 잡지 못하면 지리산 자락으로 계속 비화되어 가지 않겠냐. 만약에 바람의 방향이 북쪽으로 분다면 지금 이곳은 지리산 자락의 남쪽입니다. 동남쪽 그리고 하동군은 남쪽인데 이쪽에 지금 그 바람들이 만약에 강풍이 지리산 쪽으로 불어버린다면 그쪽으로 재발화돼서 피화되지 않겠냐. 즉 불똥이가 북쪽을 향해서 지리산 자락을 향해서 떨어진다면 지리산도 위험해질 것이다. 그런 생각이 들지만 아마도 총력을 기울인다면 진화가 되지 않겠냐. 이런 희망도 같지만 우려가 매우 큽니다. 지금 안타까운 상황이 진화 작업에 나섰던 창녕군의 공무원 1명 그리고 산불 진화대원 3분이 숨졌습니다. 그리고 이제 진화대원 5명도 중상이라고 하는데 인명피해가 이렇게 커진 건 뭐 때문이라고 보십니까? 네, 또 역시
아주 중요한 핵심적인 질문이신데요. 먼저 저의 전망을 제가 얘기한다면 2023년 3월에 하동 쌍계사 계곡 쪽 산불이 발생했을 때도 한 분이 유명을 달리하셨습니다. 예. 그리고 또 이번에 또 네 분이 창녕군에서 지원 나오셨던 네 분이, 한 분은 공무원이시고 한 분은 산불 진화대원이신데 참 돌아가셨는데요. 앞으로도 지상 진화대원들의 희생이 더 발생할 가능성이 크다. 저는 이렇게 전망을 합니다. 왜냐하면요, 우리나라 산불의 지상 진화 시스템이 너무 열악하다는 겁니다. 예. 산불이 산불이 나면 헬리콥터에 의해서 물을 뿌려서 진화하는 공중 진화가 전부가 절대 아닙니다. 그것은 40%에서 50% 정도 효과가 있고, 나머지는 지상 진화 대원이 가서 앞에서 말씀드린 것처럼 낙엽층이 깊게 쌓여 있는 곳에 불씨를 잡아내지 않으면 강풍이 불면 다시 재발화가 되는 것입니다. 그런데 우리 지상 진화를 위한 우리 산불 산림 현장은 경사도가 너무 심하고, 그리고 사람과 물자를 투입할 수 있는 루트인 인도가 턱없이 부족합니다. 지금 발생한 산불들의 대부분이 경사가 심하고 숲의 상황이 밀림처럼 빽빽한 잡목들로 우거져 있다 보니 지상 진화 대원들을 안전하게 과학적으로 투입할 수가 없습니다. 예. 이러다 보니 앞으로도 이렇게 간다면 지상 진화 대원들을 투입했을 때 매우 위험하다. 그리고 산불은 남서풍이 분다고 해서 계속 남서풍만 부는 게 아니라 계곡이다 보니까 갑작스럽게 바람의 방향이 바뀝니다. 이번에 이 참 사고도 바람의 방향이 갑자기 바뀌고 연기 속에 갇혀가지고 질식해서 돌아가신 걸로 지금 이렇게 파악이 됩니다. 예. 그래서 이런 그 지상 진화를 잘 하기 위해서는 산림의 인프라를 대폭적으로 그렇게 개선 확충해야 된다. 예. 이렇게 평가하고 싶습니다. 예, 자, 근본적인 문제점을 지적을 해주셨고, 지금 그 시간이 이제 해가 질 시간이잖아요. 그래서 아까도 그렇습니다. 헬기 작업이 이제 마무리됐다 이렇게 말씀을 해주셨는데, 그러면 밤에는 야간 진화 작업이 어떻게 진행되는 겁니까? 예, 일반적으로 산불 진화는 낮 시간에 헬기 운항이 가능할 때 헬기로 공중에서 물을 투하하고, 또 가능하다면 지상 진화 대원들을 투입해서 진화를 하는데요. 말씀하신 것처럼 이제 일몰이 되었고, 지금 이제 헬기들이 몇몇 지휘 헬기들이 공중에서 지금 어디가 지금 또 지금 불씨가 남아있나를 지금 살피는 비행을 마무리하고 있는 그런 상황인데요. 이렇게 해서 이제 어두워지면 본격적으로 지상 진화 대원을 투입하게 됩니다. 예. 밤이 되면 바람이 잦게 되고 기온이 낮아지기 때문에 지금 이 지상 진화하기에 골든타임이다. 이렇게 산불 진화 실무에서는 논하고 있습니다. 예. 그래서 지금 산청군 그리고 하동군 여러 지금 기초지자체 해당 기초지자체에서는 지상 진화 대원을 이제 본격적으로 투입하려고 가동을 하고 있지만, 앞에서 말씀드린 것처럼 가장 큰 딜레마는 길이 없고 밀림이다. 예. 그래서 지상 진화 대원들을 투입했을 때 위험할 수 있다라고 하는 것이 참으로 안타까운 딜레마다. 이렇게 평가하고 싶습니다. 네, 알겠습니다. 자, 오늘 말씀 여기까지 듣겠습니다. 지금 경남 산청 산불 현장 상황과 관련해서 문현철 교수와 이야기 나눠봤습니다. 교수님, 오늘 말씀 고맙습니다. 네, 감사합니다.